টেকা অইলে হাই ফাই চলা যায়, গাড়ি বাড়ি করা যায়, টেকার ভিতরে শান্তি নাই, সবর নাই, শুকুর নাই, রহমত নাই, বরকত নাই। এসব পাইতে অইলে আল্লাহ ছাড়া আর কুনু মাবুদ নাই। যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। এটার নামউ ইমান, এটার নামউ ইসলাম। ইসলাম আর কুনতা নায়। মোহাম্মদ রসুলুল্লাহর আনিত ধর্মরে মনে প্রাণে বিশ্বাস করবায়, শয়তানি মতবাদ চিরতরে ছাড়িয়া যাইবায়। এই আদর্শ যার মাঝে পাওয়া যায়, এর মতো মহা মমিন মুসলমান পৃথিবীত আর কেউ নাই। এর ব্যতিক্রম যার মাঝে ঘটি যায়, এর মতো নাফরমান দুনিয়াত আর কেউ নাই। ইটা ইসলামর মূল বাণী, মূল বক্তব্য, ওয়াজ অকটা। যত আলিম অকলে ওয়াজ করবা, ঘুরাইয়া অখানউ কইবা, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া আর কুনু মাবুদ নাই। এরলাগি শুকরিয়া করা মানি আল্লাহর জিকির করা, আল্লাহর নামটা মনে করা। কাটাদির এক ভদ্রলোক উসমানী মেডিকেল গেছে, কাটাদির চাইর পাঁচজন মানুষ গিয়া তানরে দেখিয়া আইছে। হকল মানুষ ইনো যাওয়া সম্ভব নায়। চাইর পাঁচজন মানুষ যায়, তানরে গিয়া দেখিয়া আয়, কিছু ফল ফ্রুট খাবাইয়া আয়। ই যে চাইর পাঁচজন গেছে, এরার কথা হেনর মনো আছে, অমুক ভাই, অমুক চাচা, এই ভাতিজায় মরে দেখিয়া যায়, ফল ফ্রুট খাবাইয়া যায়। অউ যে এরার কথা তান মনে অইয়া যায়, অউ তারার শুকরিয়া আদায় অইয়া যায়। লাইন শাকারতুম লাআজিদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ। মুসা আলাইহিস সালামর জবানায় তাইন ফরমাইলা, "ইয়া রব্বি কাইফা আশকুরুকা?" ও মালিক, আমি তুমার শুকরিয়া আদায় করা কিলা করতাম, আমার তো ই ক্ষমতা নাই। তুমি আমার মনিব, আমি তুমার গোলাম। গোলাম হিসাবে আমি জমিনো আইলাম, তবে তুমার শুকরিয়া আদায় করার ক্ষমতা আমার নাই। আসগারু নি'মাতিন ওয়াদাতাহা ইনদি মিন নিয়ামিকা লা ইউজাজি বিহা আমালি কুল্লুহু। ও মালিক, তুমি যে মরে দয়া করি নবী বানাইয়া জমিনো পাঠাইলায়, আমার দেহের ভিতরে সর্বনিম্ন যে অনুগ্রহ তুমি করলায়, আমি মুসা নবীর তামাম জীবনর হকল আমল জড়ো করলে তুমি আল্লাহর সর্বনিম্ন নিয়ামতর শুকরিয়া আমি আদায় করা সম্ভব নায়। আল্লায় ওহী ফরমাইলা, "ইয়া মুসা, শাকারতানি, আল-আনা শাকারতানি।" মুসা, অউ যে তুমি অক্ষমতা, দুর্বলতা আমার সামনে তুলিয়া ধরলায়, এই বাণীর ভিতরে তুমি রে মুসা আমার শুকরিয়া আদায় করলায়। এই নবী ও রসুলও। দাউদ আলাইহিস সালামে ফরমাইন, "ইয়া রব্বি, লাউ আন্না লিকুল্লি শারাতিন লিসানাইনে ইউসাব্বিহানিল লাইলা ওয়ান নাহার।" ও মালিক, যদি আমার প্রত্যেকটা চুলের দুইটা জিব্বা হইয়া যায়, আর এই দুইও মুখে দিন রাইত 24 ঘন্টা আপনার তসবি পড়িয়া যায়, এরপরেও রে মালিক তুমার শুকরিয়া আদায় করা সম্ভব অইতো নায়, তুমি যে মরে দাউদ নবী বানাইয়া জমিনো পাঠাইলায়। একজন মানুষ লন্ডন গেছে, চাচাতো ভাইরে কিছু টেকা দিছে, দিয়া কইছে, "ভাইয়া, গরু দুইটা লইলিবায়, আমার জমি খেত করি যা পারো তুমি ধান নিবায়, আমারে দেওয়ার দরকার নাই।" এইন খেত করছে, উগার ফাটাইয়া ধান তুলছে, মাইনষে জিকায়, "তুমি কিলা খাইরায়?" এইন কয়, "রে ভাই, আমার বলতে কিছু নাই, ইতা সম্পূর্ণ আমার চাচাতো ভাইর দায়। আমার ভাইয়ে টেকা 1 লাখ দিছে, গরুও দুইটা লইলাম, তানর খেত মাগনা করি উগার ফাটাইয়া ধান তুললাম, আমারে যা দেখরায় ভাই, সম্পূর্ণ আমার চাচাতো ভাইর দায়।" ভাইয়ে লন্ডন থাকি হুনছে, তার নাম লালাবাজার প্রকাশ অইগেছে। হুইনা কয়, "রে ভাই, আমি টেকা দিছিলাম তুমি সুখী অইবার দায়, মানুষর গেছে আমার নাম কেনে কইবায়? যখন মাইনষর গেছে আমার নাম প্রকাশ করলায়, তে ভাইয়া, আগামী বছর এই মাস আওয়ার আগে তুমারে আরো 2 লাখ টেকা দেওয়া যায়।" ও কিতার দায়? অউ যে ভাইর নাম কইছে, ভাইয়ে হুনিলিছে। "লাইন শাকারতুম লাআজিদান্নাকুম।" আল্লায় ফরমাইন, তুমি আমার শুকরিয়ার পাশে আবদ্ধ অইবায়, তনে মনে ধনে জনে কুলে মানে, সবখানে গোলাম বাড়াইয়া পাইবায়, কুনু অংশে আমি কম করতাম নায়। আরো একজনে ভাইর টেকা পায়, পাইয়া আরি শুকরিয়া নাই, মাইনষে জিকায় কিলা খাইরা, কয়, "তুমি ইতা দি কিতা করতায়? ভাইয়ে হুনিয়া কয়, "আমি টেকা দিলাম, আমার দেখি নাম নাই। আখেরি খানা খাইলিবায়, আগামীতে 1 টেকা দিতাম নায়।" "ওয়ালাইন কাফারতুম ইন্না আযাবি লাশাদীদ।" আল্লায় ফরমাইন, "তুমি আমার নিয়ামত পাইয়া অস্বীকার করবায়, শাস্তির সাথে ধরমু আমি, কাউকে ছাড়তাম নায়।" অউ শুকরিয়া যে যত করবো, এই মানুষটার দাম তত বাড়বো। শুকরিয়া যে করতো নায়, আমার আল্লার কুনু ক্ষতি নাই। আপন পায়ে কুড়াল মারবায়, খাল কাইট্টা কুমির আনবায়, পরিণামে কাইন্দা কুল পাইতায় নায়। অউ কথা বুঝাইবার দায় যুগ থেকে যুগান্তরে লক্ষ নবী রসুল আল্লায় জমিনো পাঠায়, তুরা আমার মাত মাতবায়, আমার কথা কইবায়। যারা তুরারে বিশ্বাস করিলায়, তারার দরজা খুলা আছে, জান্নাতর দিকে কুনু সমস্যা নাই। যারা তুরারে মানে না, ইমান আনে না, আমারে চিনে না, এদের ঠিকানা জাহান্নাম ছাড়া আর কিছু হতে পারে না। খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা। পথ দুইটা, চুরাব আর তিনটা, পথ দুইটা, ভালো পথ আর মন্দ পথ, আর কুনু পথ নাই। তো ভালো পথ একটা, মন্দ পথ হাজারটা। মন্দ পথর সীমা নাই, আর ভালা পথ একটা ছাড়া দুইটা নাই। হুজুরে অনেক রাস্তা খাইয়া কইলা, "অকটা ইহদিনা সিরাতাল মুস্তাকিম", আর বাকি কটি নষ্ট। হাজিরিনে কেরাম, অউ আল্লার নবী ফরমাইছইন, আল্লাহ বলেছেন, আমি শুনেছি, হাদিসে কুদসি, "ইন্নানি আনাল্লাহ, লা ইলাহা ইল্লা আনা, লা শারিকা লি।" আমি তো আল্লাহ, আমি ছাড়া আর কুনু মাবুদ নাই, আমার সত্তার মাঝে কাউকে শরিক করলে মানতাম নায়। মান ইস্তাসলামা লিকাযাই ওয়া সাবারা আলা বালাই ওয়া রাদিয়া বিহুকমি কাতাবতুহু সাদিকান বাআসতুহু ইয়াউমাল কিয়ামাতি সিদ্দিকা। আল্লায় ফরমাইন, ও দুনিয়ার মানুষ, যে মানুষ আমি আল্লার মহান দরবারো আত্মসমর্পণ করবো, আমার দেওয়া বিপদ পড়লে ধৈর্য ধরবো, আমারে আল্লাহ জানিয়া, আল্লাহ মানিয়া, আমার হুকুম নতশিরে তামিল করবো, হালাল হারাম বুঝবো, পাক নাপাক জানবো, এমন মানুষ জমিনো যারে পাওয়া যাইবো, এই মানুষর নাম আমি আল্লার কুদরতর খাতায়, কুদরতর কলম লইয়া তার নামটা সত্যবাদী হিসাবে নিজে লেখমু আমি আল্লায়। যারে সবর এবং শুকরিয়ার মাঝে যার জীবন অতিবাহিত অইয়া যায়। হুজুরে ফরমাইন, "ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা।" ইব্রাহিম আলাইহিস সালামে আল্লারে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমি আল্লারে আল্লাহ মানিলায়, দিলে জানে তুমার প্রতি ইমান আনিলায়, তুমার টানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়িলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "আলহামদু মিফতাহুশ শুকরি ওয়াশ শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লারে আল্লাহ মানবো, দিলে জানে আমার টানে ইমান আনবো, প্রাণ খুলিয়া একবার আলহামদুলিল্লাহ শুকরিয়া বাক্য পড়বো, বিনিময়ে এই মানুষটারে দুনিয়াত থাকতে আমি আল্লার দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমঝাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ং সম্পূর্ণ অইয়া রে ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিবো। হাশরের মহামিলন মেলায় বিচার কার্য শুরু হওয়ার আগে জান্নাতো পৌঁছাইয়া দিবার দায়িত্ব আমি আল্লায় নিবো। শর্ত একটাই, যার জীবন এবং যৌবন শুকরিয়ার মাঝে পাওয়া যাইবো। ই শুকরিয়া আমার লাখান মাতি মাতি নায়, শুকরিয়া করতে অইবো করার ন্যায়, আলহামদুলিল্লাহিল্লাযী আলা কুল্লি নি'মাতিহি, আলহামদুলিল্লাহিল্লাযী আলা কুল্লি আলাইহি। মরলেও বালা, বাঁচলেও বালা, সর্ব অবস্থায় কইতে অইবায়, "তুমি মনিব, আমি গোলাম, তুমি থাকবে আমার গলার মালা।" قال يا ربي فما جزاء من سبحك। এরপরে তাইন জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মাইনষে তুমার যশ নাম গায়, সুবহানাল্লাহ পবিত্র বাক্য পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "لا يعلم تأويل التسبيح إلا الله رب العالمين।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমার পবিত্র বাক্য সুবহানাল্লাহ পড়বো, বিনিময়ে কোনটা অইবো, এটা আমার মাঝে গোপন রইবো, এটা তথ্য বা রহস্য দুনিয়ার কুনু মানুষরে আমি জানতে দিতাম নায়।" হুজুরে ফরমাইন, বনি ইসরাইলর একজন মাইনষে পড়লো, "يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك، ملكين يكتبان دائما أبدا।" আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবায়, না ইমান থাকতো নায়। আমানতু বিল্লাহি সাত ফরজর মাঝে এক ফরজ অইলো ফেরেশতা আছে, আপনে জানতায়। যদি কেউ কয়, "মানি না, জানি না, বুঝি না, ফেরেশতা চিনি না", এ বেঈমান, তার মাঝে ইমান থাকতো নায়। শুধু আল্লাহ বিশ্বাস করার নাম ইমান নায়, কয়েকটা সমষ্টিরে বিশ্বাস করার নাম অইলো ইমান। আখেরাতরে মানতে অইবায়, তকদির বিশ্বাস করতে অইবায়, হাশর, ফুলসিরাত, মিজান ইতা মানতে অইবায়, ফেরেশতা জানতে অইবায়। যদি কেউ মনে করে ফেরেশতা জানি না, মানি না, চিনি না, তাইলে এনর ভিতরে ইমানর লেশ মাত্র তাও থাকে না। একটা অস্বীকার করলে মানুষ বেঈমান অইয়া যায়। অউ দুই ফেরেশতা নাজিল করছইন আপনার আমার কর্মলিপি লেখার দায়, আমলনামা লেখার দায়। দুই ফেরেশতার মাঝে একজনে আল্লাহরে জিগায়, "ও মালিক, এই যে আপনার নামে, আপনার শানে, আপনার বন্দায় তসবি পড়িয়া যায়, এটার নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই।" আল্লায় ফরমাইন, "আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নায়। আমার বান্দায় আমার নামে যে তসবি পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। তবে কাইল কিয়ামতের মহামিলন মেলায় যেদিন আমার দরবারো আমার গুলামরে লইয়া আইবায়, সেই দিন অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লাহর কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি জীবনে ছাড়ে না, নামাজ যদি অপরিহার্য অইয়া যায়, জীবনে নামাজ ছাড়তাম নায়, নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়া যায়, সুবহান রব্বিয়াল আজিম কওয়া যায়, সুবহান রব্বিয়াল আলা পড়া যায়। লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। যত রেকাত নমাজ পড়বায়, প্রতিটা রেকাতে রেকাতে আশা রাখি আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। আফসোস, পরিতাপের বিষয়, হায় রে হায়, সমস্যা এই জায়গায়, আমরা বাঙালি মুসলমানর মাঝে 80 ভাগ পরিবারো নামাজ নাই। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন। দুনিয়ার ফকিরি যত, নামাজ রোজা মূল কারণ। বিদায় আল্লাহর অলি ফুলতলি রহমতুল্লাহি আলাইহি ফরমাইন, শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়, জীবনর সব কিছু আপনে শান্তিময় পাইবায়। তবে আপনে আগে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়, আপনার জীবনরে আপনে শান্তি বানাইবায়। শান্তি টেকার মাঝে নাই, শান্তি বাজারো বিকে না, আসমান থাকি লামে না। শান্তি আল্লাহ ছাড়া আর কুনু মাবুদ দেখি না। টেকা অইলে হাই ফাই চলা যায়, গাড়ি বাড়ি করা যায়, টেকার ভিতরে শান্তি নাই, সবর নাই, শুকুর নাই, রহমত নাই, বরকত নাই। এসব পাইতে অইলে আল্লাহ ছাড়া আর কুনু মাবুদ নাই। বিদায় হুজুরে ফরমাইন, সবর শুকুর করবায়, আল্লাহরে কইবায়, আল্লাহুম্মা জাআলনি সাবুরান ওয়া জাআলনি শাকুরা। আল্লাহ, তুমি মোরে সবর দাও, তুমি মোরে শুকুর দাও। ইটা টেকার ভিতরে নাই। এরলাগি জমিনো শুকরিয়া করবায়, আপনে আপনার জান বাঁচাইবায়, শুকরিয়া করতায় নায়, আপনে আপনারে ধ্বংস করবায়, আমার আল্লাহর কুনু ক্ষতি নাই। ওমা যালামুনা ওয়ালাকিন কানু আনফুসাহুম ইয়াজলিমুন। আল্লায় ফরমাইন, আমি কারো ক্ষতি করি নাই, তারা নিজে নিজর ক্ষতি করিলায়। ওমা রব্বুকা বিজাল্লামিল লিল আবিদ। বন্ধু মুহাম্মদ, তুমার রব জালিম নায়। যে দুষ করতো নায়, তারে আমি দুষী বানাইতাম নায় বন্ধু। হে আগে দুষ করবো, পরে হে শাস্তি নিবো। পরিষ্কার ভাষায় জানাইয়া দিবায়। এরলাগি আল্লায় ফরমাইন, উযকুরুনি বিতাআতি আযকুরুকুম বিমাগফিরাতি। তুমি আমার গুলাম অইবায়, আমার জিকির করতে অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়। গুনার কাম ছাড়তায় নায়, আমার নাম নিতায় নায়, তুমি আমার গুলাম নায়, আমিও তুমার আল্লাহ নায়, যাও না দেশা ভাই, আমি আল্লাহ ঠেকাত নায়। তবে মরণের রশি বানছি তুমার গলায়, যেমনে টান মারমু, 14 গোষ্ঠী আসতে হবে মাটির তলায়। আমি কে তুরার জানা নাই। يحيي ويميت وهو حي لا يموت. توكل على الحي الذي لا يموت. বিদায় এই আল্লাহরে ভরসা বানাইবায়, যে আল্লাহ মরণর ধার ধারে না, মরণে লাগাল পায় না। আপনার আমার গলার মাঝে মরণের রশি বাঁধা আছে নি না না? কোন দুঃখ